তোর নাম কি? মোহাম্মদ হারুন রশিদ। বাড়ি হডে? বাড়ি অনর রিং রোড, বসুন্ধরা। তোঁয়ার লগে কি সমস্যা অইয়ে দে? আঁর লগে সমস্যা অইয়ে দে, আঁরা বিয়া গইজ্জিলাম, অনর ঘরত্তুন গেলাম গই। এরফরে আবার আইস্যি, আব্বু আম্মু তারা মানি লইয়ে নাইন্নে। এরফরে শঅরত্তুন এডে আইস্যি, এডে আইয়েনে আঁরারে আলাদা গরি দিবল্লা চেষ্টা গইজ্জে। আবার আঁরে লই যাইয়েনে মাইজ্জে। মারানোর ফরে অনর লাস্টদি আঁর মউতো ভাইয়র আতা মানে কি ইয়াবা দিবো হইয়ে নাকি থানাত দিবো হইয়ে। আর ইতারা হদ্দে কি অনর আঁরে টিঁয়া দিয়েনে হাজতত রাখিবো হর। কতদিন অইয়ে? 7 মাস। তো ও কি প্রেগনেন্ট অইয়ে নাকি? জি। 4 মাস, 5 মাস চলিবো বাইচ্চা। প্রেগনেন্ট। তোঁয়ারা এহন কি চঅ? আঁরা এহন দুনোজনে এক অইয়েনে থাইকতো চাই। আর আঁরার পরিবারে ইয়ান ন মানে। মানে কি তারা কেস গরিবো হর আর ইবার ভাইয়রে বলে জেলত দিবো। হুমকি দের? হ্যাঁ। আঁই। নাম অইলো হারুন রশিদ, রিং রোড বসুন্ধরা, আব্দুর রশিদর নাতি আঁই। বাফর নাম ফরিদুল আলম, মার নাম খুশিদা বেগম। অনর আঁরার পরিবার, ইবা অইলো আঁর মামাতো বইন, আঁরা বিয়া গইজ্জি, কিন্তু কমরু। কিন্তু আঁরার মা বাফে মানি ন লর, ইতারা চাদ্দে কি আলাদা গরিবো। যেন আঁরা চাই যে একসাথে থাকিয়ুম, আঁরার মা বাফে যেন তুয়াই ন লয়। আর আঁরা বিয়া গইজ্জি দে 7 মাস, আঁর বাইচ্চা আছে দে অনর 5 মাসর। আঁর নাম হচ্ছে কমরু। আঁরা বিয়া গইজ্জি 7 মাস, আঁর বাইচ্চা তো 5 মাস চলের, মানে তারা সম্পর্ক ভাঙতে চার, অনে আঁরা দুইজন একসাথে থাকতে চাই, কি তারা মানি ন লর। তো আরো নানান ধরনের ভয় দেখাইয়ে, বেগিন গরিবো হইয়ে। কিন্তু এরপরও আঁরা কিন্তু এক অইতে চাই, তারা আঁরারে এক অইতে ন দের। ও অনরে চার কি না? ও অনরে চার কি না? হ্যাঁ, চার। ওইও তো আঁরে চার। জোর ন গরে কেউ। আঁরা নিজর ইচ্ছা মতো বিয়া গইজ্জি। আঁরা হনো জোর গরি হনো কিছু ন গরি, আঁরা নিজর ইচ্ছা মতন আইস্যি, বিয়া কিছু গরি।